ކީރިތި ޤުރްއާނުގަ މާތް ﷲ ވަޙީ ކުރާފަވަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون. އަނި ހަމަ ކަށަވަރުން އީމާނުގެ އަހުލުވެރިން ތެރޭގަ ފާޙިޝް ކަންކަން، ފާޙިޝް ވާހަކަތައް، ފާޙިޝް ޢަމަލުތައް ފެތުރިގެން ދިޔުމަށް ލޯބިކުރާ މީހުންނަށް ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޒާބު ހުއްޓެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ، ތިބާ މީހުންނަކަށް ނޭނގޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޢީދަކީ އިސްލާމް ދީނުގެ މަތިވެރި ޝިޢާރުތަކުގެ ތެރެއިން މަތިވެރިވެގެންވާ ޝިޢާރެއް. ޢީދު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހެނީ ދީނުގެ ހަމަތަކާ އުޞޫލުތަކުގެ ތެރެއިން. އެހެން ނޫން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކާ އަރައިގަނެ، ދުނިޔެއާ އާޚިރަތުގަ އެ އިލާހުގެ ވޭންދެނިވި ޢުޤޫބާތާ ޢަޒާބަށް ހުށައެޅިގެން ހިނގައިދާނެ ބައެއްކަމުގަ ވެދާނެ.